আসসালামু আলাইকুম, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেল সংবাদ শিরোনাম। সুন্দর আর সুখী বাংলাদেশ বানানির শপথ করিয়া সিলেটো পালন করা অইছে মহান স্বাধীনতা আর জাতীয় দিবস। করোনার টিকা পয়লা আর বুস্টার ডোজ দেওয়ার লাগি সামনর 28 ও 30 তারিখ 3 দিনর স্পেশাল ক্যাম্পেইনর আয়োজন করছে সিলেট সিটি কর্পোরেশনে। হারা দেশো করোনার আইজও কুনু মানষর জান যাওয়ার খবর দিছে না স্বাস্থ্য অধিদপ্তরে। করোনা ভাইরাস ধরা পড়ছে হারা দেশ মিলাইয়া মাত্র 65 জনর শরীলো। সিলেটো সামনর 1-2 দিন আরও মেঘ দিতো পারে করি ইশারা দিছইন আবহাওয়া অফিসে। মেঘর লগে পড়তে পারে বাজ আর হিলও। অত সময় হুনছইন শিরোনাম, এখন হুনউক্কা পুরা খবর। সুন্দর আর সুখী বাংলাদেশ বানানির শপথ করিয়া সিলেটো মহান স্বাধীনতা আর জাতীয় দিবস পালন করা অইছে। শনিবার হারাদিন নানান জাতর অনুষ্ঠান করিয়া দিন ইকটা পালন করছইন সব জাতর মাইনষে। সিলেট কেন্দ্রীয় শহীদ মিনারো ফুল দিয়া শ্রদ্ধা জানানির লাগি আইছলা হাজার হাজার মানুষ। মুক্তিযুদ্ধর শহীদ অকলরে শ্রদ্ধা জানানির লাগি শনিবার খুব বিয়ান থাকি সিলেট কেন্দ্রীয় শহীদ মিনারো আওয়া ধরছইন মানুষ। দিনর পয়লা ফুল দিয়া শ্রদ্ধা জানাইছইন শহীদ মিনার বাস্তবায়ন পরিষদ সিলেটে। এর বাদে প্রশাসনর নানান office, city corporation, জেলা পরিষদে ফুল দিয়া শ্রদ্ধা জানাইছইন। এর বাদে জেলা মহানগর আওয়ামী লীগ, জেলা মহানগর বিএনপি, জাসদ, বাসদ, ছাত্রলীগ, ছাত্রদল, workers party, communist party, মহিলা আওয়ামী লীগ, মহিলা দল সহ নানান রাজনৈতিক দলর নেতাকর্মীন্তে শহীদ মিনারো শ্রদ্ধা জানাইছইন। শ্রদ্ধা জানানির লাগি আরও আইছলা school, college, varsity, সামাজিক, সাংস্কৃতিক আর বেসরকারি সংগঠনর মানুষ অকল। শহীদ মিনারো হুরুতাইন্তরেও লগে লইয়া আইছলা তারার গার্জিয়ান অকল। বিয়ানে সিলেট জেলা স্টেডিয়ামো জেলা প্রশাসনর কুচকাওয়াজো আরো সুন্দর ডিসপ্লে করছইন। ইনো আছলা সিলেটর নানান শিক্ষা প্রতিষ্ঠানর ছাত্রছাত্রীন। শ্রদ্ধা জানানি ছাড়াও সিলেট সিটি কর্পোরেশন আর জেলা প্রশাসনে স্বাধীনতা দিবস উপলক্ষে আলোচনা সভা, মুক্তিযোদ্ধা অকলরে সংবর্ধনা আর হুরুতাইন্তর ছবি আঁকার কম্পিটিশনর আয়োজন করছিলা। করোনার কারণে গেছে 2 বছর নানান নিয়ম কানুন মানিয়া থুড়া আয়োজনে স্বাধীনতা দিবস পালন করা লাগছে। ই বছর করোনা পরিস্থিতি বাক্কা কন্ট্রোলো আছে, যে কারণে হারা দেশেও ইফেরা বালা আয়োজনে পালন করা অইছে মহান স্বাধীনতা দিবস। সিলেটর নানান জাগাত স্বাধীনতা দিবস উপলক্ষে নাচ, গানর অনুষ্ঠান আর সমাজ সেবার কাজ কাম করা অইছে। সিলেট টাউনো করোনার টিকার পয়লা আর বুস্টার ডোজ দিবার লাগি 3 দিনর স্পেশাল ক্যাম্পেইন আয়োজন করছে সিটি কর্পোরেশনে। সামনর 28 থাকি 30 তারিখ পর্যন্ত চলবো ই ক্যাম্পেইন। সিলেট সিটি কর্পোরেশনে কইছে, টাউনর ওয়ার্ডে ওয়ার্ডে ঠিক করা সেন্টার অকলো ই স্পেশাল ক্যাম্পেইন চলবো। মার্চ মাসর 28 তারিখ থাকি 30 তারিখ পর্যন্ত ই ক্যাম্পেইনো ফাইজারর বুস্টার আর পয়লা ডোজ টিকা দেওয়া অইবো। যেরা গেছে ফেব্রুয়ারি মাসর 23 তারিখ থাকি 28 তারিখ পর্যন্ত ওয়ার্ডে ওয়ার্ডে ফাইজারর পয়লা ডোজ টিকা দিছলা, তারারে সামনর 28 থাকি 30 তারিখ পর্যন্ত 2 নম্বর ডোজ দেওয়া অইবো। পয়লা ডোজ যেন দিছলা, 2 নম্বর ডোজ লইবার লাগি হনু যাওয়ার লাগি কইছে সিটি কর্পোরেশনে। সিটির পক্ষ থাকি আরো জানানি অইছে, 2 নম্বর ডোজ লইবার লাগি 4 মাস পাওনির বাদেও যেরা অখনো বুস্টার ডোজ লইছইন না, তারা যে যার ওয়ার্ড সেন্টারো গিয়া ইকটা লইতা পারবা। মোবাইলো কুনু মেসেজ না আইলেও তারারে বুস্টার ডোজ দেওয়া অইবো। সিটি কর্পোরেশন থাকি আরো কইছে, 12 বছরর উপরে যারার বয়স অইগেছে, তারারে ই স্পেশাল ক্যাম্পেইনো করোনার টিকা দেওয়া অইবো। হারা দেশো করোনায় আইজও কুনু মানষর জান যাওয়ার খবর দিছে না স্বাস্থ্য অধিদপ্তরে। চলতি বছরর হারা দেশো অউ লইয়া দুইবার একটানা 3 দিন করোনা ভাইরাসে কেউর জান যাওয়ার খবর পাওয়া গেছে না। বিপদী ই ভাইরাসো দেশো পয়লা জান কাড়ছিল 2020 ইংরেজির মার্চ মাসর 18 তারিখ। মানষর জান যাওয়া কমার লগে কমছে নয়া বেমারি ধরা পড়াও। গেছে কাইল করোনায় ধরা পড়ছইন হারা দেশ মিলাইয়া মাত্র 65 জন। শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনা ব্যাপারে গত 24 ঘন্টার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 65 জন। শুক্রবারে পাওয়া গেছিল 102 জন। একেবারেউ পয়লা থাকি অখন পর্যন্ত দেশো করোনা পজিটিভ মিলছে মোট 19,51,239 জন। ইবায়দি গেছে কাইল এক লগে 983 জন বেমারি করোনা নেগেটিভ অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন হকলতায় 18,77,131 জন। হারা দেশো করোনায় কেউর জান না নেওয়ায় মারা যাওয়া মোট মানষর সংখ্যা আগর জাগাতউ আছে। পয়লা থাকি শনিবার বিয়ান পর্যন্ত করোনায় জান কাড়িয়া নিছে 29,118 জনর। সিলেটো চৈত মাসর মাঝে জানো আরাম দের মেঘে। গেছে 2 দিন কয়েকবার বালা মেঘ অইছে। সামনর 1-2 দিন ইলান মেঘ দিতো পারে করি ইশারা দিছইন আবহাওয়া অফিসে। এর আগে বুধবারেও আবহাওয়া অফিসে কইয়া রাখছিল সিলেট মেঘ অইতো পারে। এর বাদে বৃহস্পতিবার তিনবার, শনিবার খুব বিয়ানে বালাউ মেঘ দিছে সিলেটো। ই 2 দিনে মেঘে রাস্তাঘাট ধুইল কমছে আর বুরো খেতর উপকার অইছে। সামনর কয়দিনর ব্যাপারে আবহাওয়া অফিসে কইছইন, সিলেট বিভাগর কিছু জাগাত মেঘ অইতো পারে। মেঘর লগে পড়তো পারে বাজও আর হিলও। শনিবার সিলেটর বেশিরভাগ জাগাত খুব বেশি বাতাস অর। আবহাওয়া অফিসে কর, চৈতর রইদ আর উমতাইল গরমো ই সময় দেশর কুনুখানো অইবো মেঘ আর কুনুখানো থাকবো খরা। অলান চলতেউ থাকবো কয়দিন। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।